మిత్రులారా నమస్తే, నేను మీ ప్రసాద్ మూర్తి. వెల్కమ్ టు ప్రమూ టాక్స్. మనం రాజకీయాల్లో పడిపోయి మనకు బాగా ఇష్టమైన సాహిత్యం కబుర్లు, తత్వశాస్త్ర సంబంధమైనటువంటి కబుర్లు మర్చిపోయాం. నిజంగా నేను మీకు చాలా పుస్తకాలు పరిచయం చేస్తున్నాను కదా. మొన్న మధ్య గాలిబ్ గురించి చెప్పాను, ఆయన కవితలు కొన్ని పరిచయం చేశాను. చాలా ఎపిసోడ్స్ చెప్పాలి, పార్ట్లుగా. ఎందుకంటే గాలిబ్ ఆకాశం ఎంత విశాలమైందో అంత విశాలమైనటువంటి అపారమైనటువంటి సాహిత్య సంపదను సృష్టించి వెళ్ళాడు. మానవ సంబంధాలు, ఆర్థిక విషయాలు, ప్రేమ, రాజకీయాలు, మనుషుల్లో ఉండేటటువంటి డాబు, దర్పం, డాంబికం, గర్వం, అతిశయం, అలాగా అనేక విషయాల మీద ఆయన కవితలు అద్భుతమైనవి. ఒక్కొక్కటి ఒక్కొక్క రత్నం. సో మీరందరూ దీపావళి కోసం ఎదురు చూస్తున్నారు కదా. ఈ సందర్భంగా గాలిబ్ కవితల్లోని కొన్ని ముఖ్యమైన ప్రేమ కవితలు వినిపించాలి ఈరోజు అనుకున్నాను. పార్ట్ 2గా చాలా పార్ట్లు చెప్తాను. సో ఆయన గాలిబ్ గురించి నేను చాలా పుస్తకాలు సేకరించాను. ఇదిగో చూడండి, ఇదొకటి. స్వాతి సాని అనే ఆవిడ ఇంగ్లీష్లో ట్రాన్స్లేట్ చేసింది. అలాగే ఉర్దూ పోయిట్స్, స్టాల్ వార్డ్స్ అనుకుంటున్నటువంటి వాళ్ళ కొన్ని సెలెక్టెడ్ పోయమ్స్ ట్రాన్స్లేట్ అయిన పుస్తకం ఇది రాజా మీర్ ట్రాన్స్లేట్ చేసినటువంటి పుస్తకం. అలాగే ఉర్దూ పోయిట్రీకి సంబంధించింది ఇది ఒకటి. వీటిలో అన్నింటిలో కూడా గాలిబ్ కవితలు చాలా విశేషంగా కనిపిస్తాయి మనకి. ఇప్పుడు ఈరోజు నేను మీకు కొన్ని కవితలు ప్రేమ గురించి, ముఖ్యంగా గాలిబ్ మాట వినగానే చాలామందికి చాలా గుర్తొచ్చేస్తాయండి. నాకు ఒకటి గుర్తుకొస్తుంది. ఆయన ప్రేమ కవితల్లోకి వెళ్ళే ముందు, हजारों ख्वाहिशें ऐसी कि हर ख्वाहिश पे दम निकले, बहुत निकले मेरे अरमान लेकिन फिर भी कम निकले. ఇట్లాంటి మాటలు చాలా ఉన్నాయి. అంటే ఇందులో చాలా వేల కొద్దీ కోరికలు ఉన్నాయి. ఒక్కొక్క కోరిక నెరవేరడానికి ఒక జీవితమే సరిపోదు. చాలా కోరికలు నెరవేరాయి, కానీ అవి చాలా తక్కువ. ఎంత అద్భుతంగా ఉంటాయంటే ఆయన వాడినటువంటి ప్రతి మాట, ప్రతి శబ్దము డైరెక్ట్గా మన హృదయంలోకి, అంతరాత్మల్లోకి వెళ్ళి మన ఆత్మల్ని పరిశుద్ధం చేస్తాయి. అలౌకికమైనటువంటి ఆనందానికి మనల్ని గురి చేస్తాయి. సరే, ఈరోజు నేను కొన్ని ప్రేమ కవితలు. ఆయన ప్రేమ కవితల్లో ఆశ ఉంటుంది, నిరాశ ఉంటుంది, వైఫల్యం ఉంటుంది, సాఫల్యం ఉంటుంది, దుఃఖం ఉంటుంది, ఆనందం ఉంటుంది. వాటిని అలా అందుకోండి అంతే, హాయిగా. మీకు టెక్స్ట్ కూడా డిస్క్రిప్షన్లో ఇస్తాను, మీరు వీలైనప్పుడు నోట్ చేసుకొని కూడా చదువుకోవచ్చు. ఇక ఆలస్యం చేయకుండా ఆ కవితలు చదివేస్తా ఒక్కటొక్కటే. ఎవరికి అందినంత వారు అనుభవించండి, ఆనందించండి, పలవరించండి. అర్థం జోలికి వెళ్ళను. ప్రేమ ఒక మహాజ్వాల గాలిబ్, అది నువ్వు మండిస్తే మండేది, ఆర్పేస్తే ఆరేది కాదు. ఇన్ని దుఃఖాలు ఇచ్చిన వాడివి హృదయం మాత్రం ఒక్కటే ఎందుకు ఇచ్చావు? దేవుణ్ణి అడుగుతున్నాడు. ఇన్ని దుఃఖాలు ఇచ్చిన వాడివి హృదయం మాత్రం ఒకటే ఎందుకు ఇచ్చావు? ప్రేమలో నేను కార్చిన కన్నీళ్లతో ఎంత రాటుదేలిపోయానో, నా ఆత్మ అంత పరిశుద్ధమైపోయింది. ఒంటరిగా ఉండు, మౌనంగా కూర్చో, విలపించు, తనను గుర్తు చేసుకో. నువ్వు ప్రేమలో పడ్డావు గాలిబ్, నీ నేరం తక్కువేమీ కాదు సుమా. నేనేం తప్పు చేశానో తెలియదు. జీవితకాలం పాటు తను నన్ను మర్చిపోయింది.
నువ్వు నా కోసం పెద్దగా తప్పులేమీ వెతకక్కర్లేదు. నువ్వు నా కోసం పెద్దగా తప్పులేమీ వెతకక్కర్లేదు. నిన్ను నేను కోరుకున్నాను, ఆ తప్పు చాలు. హద్దులు లేని ప్రేమ ఉంటే సరిపోతుందా గాలిబ్? హద్దులు లేని ప్రేమ ఉంటే సరిపోతుందా గాలిబ్? ప్రేమ పొందడానికి అదృష్టం కూడా ఉండాలి కదా. నిన్ను ఒక్క క్షణం చూడడానికి నా హృదయం ఎంతో అలమటిస్తుంది. నిన్ను రోజూ చూస్తున్న వాళ్ళు ఎంత అదృష్టవంతులో. పొందడమే ప్రేమ కాదు, విఫలం కావడం కూడా ప్రేమే. ఎవరి మీదైనా అంతులేని ప్రేమ పుట్టిందంటే అర్థం చేసుకో, అది నీ నుదిటి మీద రాసి లేదని. నిజమైన ప్రేమ ఎలాంటిదంటే నిజమైన వారికి దొరకదు. నిజమైన ప్రేమ ఎలాంటిదంటే నిజమైన వారికి దొరకదు. మోసకారులకు దొరికినా అది నిలవదు. నిన్ను పొందడానికి నేను ఏ చిన్న అవకాశం వదలలేదు, కానీ విషయం విధి దగ్గర చిక్కుకుపోయింది. నాలో నాకే చోటు లేదు. ఈ విధంగా తను నాలో నిండిపోయింది. ఒకరిని పొందడానికి చేసిన ప్రయత్నంలో నన్ను నేను కోల్పోయిన మాటే గ్రహించలేదు. ప్రేమకు బదులుగా ప్రేమే దొరుకుతుంది అంటారు కానీ ప్రేమే దొరుకుతుంది అంటారు కానీ నా విషయంలో మాత్రం ఈ ఆనవాయితీ మారిపోయింది. నేర్చుకోవాలి అంటే మరొకరి హృదయంలో బస చేయడం నేర్చుకో. నువ్వు ఎగిరిపోయినందుకు నేను బాధపడడం లేదు. నా కోరిక ఒకటే, నువ్వెప్పుడూ స్వేచ్ఛగా ఉండు. ప్రేమ ఎప్పుడూ చెప్తూనే ఉంటుంది ఎవరి స్థానం ఎక్కడో. ప్రేమ ఎప్పుడూ చెప్తూనే ఉంటుంది ఎవరి స్థానం ఎక్కడో. ఎవరిని కళ్ళల్లో ఉంచాలి, ఎవరిని గుండెల్లో దాచాలి. నీతో ఫిర్యాదులు నాకు చాలా ఉన్నాయి, కానీ నేను ఆనందించడానికి నీ చిరునవ్వు ఒక్కటి చాలు. ప్రేమలో చాలా రాత్రులు గడిపాను. కళ్ళ నిండా నీళ్లు నిండితే గాని హృదయానికి ఊరట కలగలేదు. నేను చేసిన తప్పు ఒకటే, తన ప్రేమ నిజమని నమ్మాను. నా మీద నాకే నవ్వు వస్తుంది. ప్రేమ వెనకబడి జీవితాన్ని నాశనం చేసుకున్నాను. ప్రేమ జూదం లాంటిది. ఎవరి అంతరాత్మ స్వచ్ఛమైనదో వారి ఓటమి ఖాయం. ఎవరి నుండి విడిపోవడం అనివార్యం అని ఖాయమవుతుందో ఆమెను మర్చిపోవడం అసాధ్యం. మరోసారి వినండి. ఎవరి నుండి విడిపోవడం అనివార్యం అని ఖాయమవుతుందో ఆమెను మర్చిపోవడం అసాధ్యం. ఆనందం నా గుమ్మం ముందు తారాడుతుంది అంటే ఏదో భయంకర దుఃఖం నా కోసం వేచి ఉండే ఉంటుంది. మనం కలిసింది రెండుసార్లే కానీ మన మీద ఈ నగరం మొత్తం నిఘా పెట్టింది. ప్రతి ప్రేమ ద్రోహంతోనే అంతం అవ్వాలని లేదు. కొన్ని బంధాలు ఇతరుల ఆనందం కోసం కూడా తెంచుకోవాలి. చివరిగా నీకోసం ఎంతకాలమైనా వేచి ఉంటాను. ప్రేమ నీ మీద కాదు, నువ్వు ఉన్నావని అనుకోవడం మీద. మిత్రులారా, విన్నారు కదా, గాలిబ్ కవితల్లో ప్రేమ పార్శ్వం అనేటటువంటిది అపారమైంది. దానికి ఎన్నెన్నో పార్శ్వాలు ఉన్నాయి. కొన్ని మచ్చుకు మాత్రమే ఆ రత్నాల్లో కొన్ని మాత్రమే ఏరి మీకు ఇక్కడ ఆ కాంతిని చూపించడానికి ప్రయత్నం చేశాను. ఆనందించండి, ఉలకించండి, పలవరించండి, మళ్ళీ చదువుకోండి. థ్యాంక్ యూ.